สบายดีเด้อพ่อแม่พี่น้องชาวลาวและชาวไทยเฮาทั่วทุกมุมโลกเนาะ มาพ้อกันกับครอบครัวขอทานแดกพ่อแม่พี่น้อง 9 โมงเช้า 10 นาที ก็ถือว่าบ่เช้าเลยเด้พ่อแม่พี่น้องเอ้ย ตื่นแต่เดิกอยู่เนาะ นะ ก็เลยไปเบิ่งเนาะ ไปเบิ่งอันคลิปของเน็ตไอดอลของเฮาว่าซั่นซะ บ่ โอ้ จำได้ลูกหมาตัวใดเนาะ มันเว้าว่าเด้ มันเว้าว่า ต้องฟังออกจากปากมึงแม่นบ่ ฟังออกจากปากมึงมาติ เฮ้ย ปากปลิ้นป้อน ปากหมา ปากหลอกลวง ปากที่ว่าโอเคบ่ศักดิ์สิทธิ์น่ะนะ แหม มื้อวานนี้เว้าออกมา พ่อแม่พี่น้อง ขอบคุณผู้ใหญ่ใจดีเด้อ ที่ว่าโอเค ส่งเงินมาให้ 20 ดอลลาร์ โน่นนี่นั่น ว่าซั่นซะ นะ อ้าว อัดคลิปแล้วก็อัดแล้ว อัดแล้วก็คลิปหนึ่งเนี่ย ว้าย กราบขอบพระคุณนะคะ ตั้งว่าสามครั้ง ว่าซั่นซะ นะ คันว่าอีลิ้นยาวก็บอกได้บาดนี้ว่า เอื้อยข่อยซื้อมา คันว่าบักแว่นบัดเด้ บักแว่นก็ว่าถืกหวยบาดนี้ อ้าว แล้วบาดนี้ สรุปแล้วนะ สิสรุปสิประมวลให้ฟังเด้อพ่อแม่พี่น้องนะ การที่ว่าอีคางคกนี่นะ มันเป็นคนสิ้นไม้ไล่ตอกนะ แม้กระทั่งแม่มันแท้ๆ แม้กระทั่งน้องมันแท้ๆ ก็ยังบ่อยากเอามันนะ บ่าพอมีเงินมีคำน้อยๆ หนึ่ง โอเค ไปซื้อเป็ดมาเลี้ยงสู่เขากิน เพราะว่าอยากมีเพื่อนอยากมีฝูง แม้กระทั่งที่ว่าโอเค อยากสแต็ก อยากสแต็กน้ำกาแฟจริงๆ ก็คือกัน ก็ต้องได้เลี้ยงเขาได้นะ เพราะว่าตัวเองเป็นคนบ่มีระดับ เห็นไหม แต่ว่าอยากนั่งเข้าในห้านโก้โก้เก๋ๆ อยากให้ทุกคนมองว่าโอเค กูก็มีกินเหมือนกันนะ โน่นนี่นั่น แต่ว่าหารู้ไหมพ่อแม่พี่น้องนะ ไปโกงเงินเขาเจ้ามาแดก นะ เว้าเวอร์วังอลังการขนาดเนาะ นายพ่อแม่พี่น้อง นะ เดิกๆ เที่ยงคืนน่ะนะ เขาสิไปขายบ่ พ่อแม่พี่น้องเอ้ย เพราะว่าย้อนหยัง มื้อนี้เป็นมื้อเลือกตั้งทั่วประเทศลาว เป็นวันเลือกตั้งว่าซั่นซะ อาหารการกินมันก็ต้องแพงไปแด่น้อยหนึ่งแม่นบ่ล่ะ พ่อแม่พี่น้องเอ้ย แต่ว่าสำหรับอีคนอีคางคกว่าใช้ชีวิตเกินโตไง พอไม่มีเงินโอเคก็จมบูดจมเน่า จมบูดจมเน่า บัดพอมีเงินขึ้นมานิดนึงว่าซั่นซะ อันนี้ก็แพง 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 คันว่ามึงติว่าของอยู่ของกินอยู่นำประเทศลาวมันแพงเนี่ยนะ เอาจริงๆ คนลาวเขาก็สิบ่ค่อยเข้าดอก มึงก็พาผัวพิการมึงไปสแต็กนะ อาหารกล่องอยู่นำเซเว่นอยู่นำประเทศไทยทำไม ฮะ มึงมาเว้าหยังอยู่นี่ซะนะ ฮะ ติติกี่กี่ โอ้ย หยังก็ก๋วยเตี๋ยวเนี่ย โอ้ย 40,000 กีบก็แพงว่าซั่น เอ้า มึงไปติเฮ็ดอีหยัง ฮะ คันมึงอยากสแต็กใส่ปากมึง มึงก็จำเป็นต้องได้ซื้อ มึงก็ฮู้อยู่ว่า โอเค ค่าครองชีพอยู่ประเทศลาวมันแพงนะ เขาหาเงินหาคำ บ่แม่นว่า โอเค จะต้องมากินหลิ้นกินฟุ่มเฟือยคือพวกมึง แต่ว่าเบิ่งง่ายๆ ล่ะไป พ่อแม่พี่น้องเอ้ย เงินที่มันไปโกงเขามา ไปยืมเขามา มานั่งสแต็กฟรี เพราะว่าอยากให้ไทย FC มองว่าตัวเองนี่นะ เป็นยูทูบเบอร์ มีคนติดตามโน่นนี่นั่นนะ ที่ไหนได้พ่อแม่พี่น้อง เบื้องหลังคือไปโกงเงินเขามา รู้ทั้งรู้อยู่ รู้กระใจได้ ว่าไปเฮ็ดออกมาน่ะ แหม พ่อแม่พี่น้อง ตอนบ่มีเงินกับตอนมีเงินน่ะแตกต่างกันซะเหลือเกินเนาะ พ่อแม่พี่น้อง โอ้ย เสียงดังฟังชัด พ่อแม่พี่น้อง บัดตอนบ่มีเงินเนี่ย ว้าย หน้าบูดหน้างอ นะ ดังกับอันฮีมศพนี่ โอ้ย มันสิจุใส่กันพุ้นตั่ว พ่อแม่พี่น้อง บัดพอมีเงินมานี่ โอ้โธ่ หน้าใหญ่ หน้าบานท่ออันกระด้งพัดพุ้นตั่ว พ่อแม่พี่น้องเอ้ย กูบอกว่าอย่างหนึ่งนะ คางคกนะ ชีวิตของมึงตกต่ำก็เพราะว่าย้อนจังซี่นี่ล่ะนะ ไม่มีใครทำอะไรชีวิตมึงดอก พวกมึงเฮ็ดประตูมึงเองนะ บัดยามมีเงินมีคำเนี่ย โอ้ย บ่เห็นหัวญาติพี่น้องนะ เบิ่งแม่พ่อแม่พี่น้องนะ เข้าเซเว่นว่าซั่นเด้ เอาเซเว่นน่ะเป็นที่แบบที่ว่ารองท้องตัวเองน่ะแหม ใครจะไปทำ มีแต่คนโง่ มีแต่คนโง่ๆ แหละนะ ฝากชีวิตไว้กับเซเว่นนะ คันบ่มีเซเว่นนี่นะ มันตาย พ่อแม่พี่น้องเอ้ย มันตายคักๆ นะ ผัวกับผัวขี้คร้าน ลูกกับลูกปัญญาอ่อนอีกบาดนี้ แหมมีเงินมีคำนี่โอเค ตุ้มลุมกันดีขนาดใด ฮ้องมาสแต็ก มึงคือบ่ฮ้องเบิดหมู่บ้านเลยล่ะ มึงคือบ่ไปประกาศโทรโข่งอยู่นำหมู่บ้านน่ะนะ มาเด้อ มาสแต็กนำข่อยเด้อ พี่น้องเอ้ย เงินข่อยไปโกงเงินคนมาได้นี่นะ นะ ข่อยสิเลี้ยงข้าวเลี้ยงน้ำ ข่อยสิตั้งโต๊ะกิน ข่อยสิฆ่างัวเป็นโตเป็นโต ให้พวกเจ้าสแต็ก มึงคือบ่ว่า มึงคือบ่เฮ็ดจังซี่โลด ฮะ แหม ตายละ พ่อแม่พี่น้อง โซอวดร่ำอวดรวย ไผละสิไปงึดแม่นบ่ล่ะนะ คนขี้ทุกซากมีแบบนี้นี่หว่า พ่อแม่พี่น้อง เมื่อก่อนเหมือนทำตัวเหมือนทำอันหยังก็ สามล้อถูกหวยนี่แหม หักที่ใดได้ หักชีวิตโอเค ตกต่ำแย่กว่าเดิมนะ กูบอกไว้อย่างหนึ่งเด้อ คางคกนะ คันมึงมีเงินสิซื้อสแต็ก ให้ผัวมึงสแต็กแบบนี้นะ มึงไปซื้อข้าวน่ะนะ แห่เฮือนให้แม่มึงเด้นะ อันนี้กูบ่แม่นกูห่วงแม่มึงดอกไป เออ กูเบิ่งชีวิตของมึงกับแม่มึงนะ จะแม่นกูสมเพช เออ ซื้อข้าวกิโลจัก 4-5 กิโลบ่ หรือว่า 10 กิโลสิ ให้แม่มึงเบิ่งดู ฮะ เออ แม่ แต่ละมื้อ แต่ละมื้อ แต่ละเทื่อมึงก็ไปตอดกินนำแม่มึงบ่แม่นติ หึ แต่ละเทื่อ แต่ละเทื่อมึงก็มาตอดกินนำน้องมึงบ่แม่นติ ฮะ เออ นี่แหละเขาเรียกว่า โอเค ใช้ชีวิตโลดโผนนี่นะ ประมาทต่อชีวิตของตัวเองนะ เออ ทำอะไรก็ไม่เหมือนคนอื่น ทำอะไรมันก็เวอร์ เออ ในราคานี่เข้าเซเว่น ในราคานั้นราคานี่ มึงอย่าสู่เว้าเวอร์ให้กับประเทศลาวหลายนะ เออ คันมึงบ่ฮู้แล้วมึงหุบปากไป อีห่าตำปอด อีห่าตำไตมึง ฮะ เออ กับถุงเซเว่นก็คือกัน มึงติหาโคตรพ่อโคตรแม่มึงติ ฮะ คันถ้าว่าเขาเอาอันน่ะถุงพลาสติกน่ะห่อขี้หมาน่ะนะ เออ ยัดใส่อาหารให้มึงกินน่ะนะ มึงก็จำเป็นต้องได้สแต็กนะ เออ เพราะว่ามึงแคร์เด้ มึงแคร์เด้ ชีวิตมึงต้องหรูเด้ ชีวิตมึงต้องหรูหรา มึงต้องย่างเข้าห้างเด้ เออ นะ ไปนั่งอยู่นำร้านกาแฟกาแฟ เพื่อว่า โอ้ย จะให้คนมองว่า โอ้ย เออ อีจอยนี่นะ อีจอยนี่ โอเค มันเลี้ยงกูเด้อ ว่าซั่น เว้าจนว่าอีจอยจนอาย หึ เว้าไปทำไม อยากสแต็กใส่ปากเจ้าของตัวเองนะ ฮะ คือบ่บอกได้ว่า เออ แกกูเลี้ยงมึงเด้อ คือบ่ว่า ฮะ เออ อันเว้ากันนักกะแด่ โอ้ย เว้าแบบเยาะเย้ย อยากให้คนอื่นเขามองว่าตัวเองนี่นะ เออ มีคนเลี้ยง มีคนโน่นนี่แน่ ที่ไหนได้ พ่อแม่พี่น้อง จกเงินตัวเองเนี่ยนะ ซื้อเลี้ยงคนอื่น อยากมีเพื่อนน่ะแหม อยากมีเพื่อนต้องซื้อเลี้ยงเขา เออ กูก็เห็นแต่มึงนี่ไป เออ คนอื่นว่าซั่นเขาละ เออ หมู่คู่ฮักแพงเดียวกัน โอเค เพราะว่าออกมาจากใจซอยเหลือซึ่งกันและกัน บัดเวลาหัวปอดมึงนี่ติ เออ เห็นตั้งแต่เอาเงินนี่แหละ จกเงินตัวเองนะ ซื้ออยู่ซื้อกินให้คนอื่นสแต็ก เออ บัดพอบ่ได้ดังใจได้บาดนี่ พ่อแม่พี่น้อง ทวงบุญคุณตัวบาดนี่น่ะ เออ สูเด้อ สูระวังเด้อ แม้กระทั่งบักแว่นคือกัน อีอ่างก็คือกันนะ อีลิ้นยาวก็คือกันนะ สักวันน่ะ ไอ้แค่ข้างๆ กูมันก็สิทวงบุญคุณกับพวกมึงตัว เออ กูซื้อให้พวกมึงสแต็ก เห็นบ่ เงินลูกบักแว่น 500 บาทมันก็ยังทวง เฮ้ย สินับภาษาอีหยัง เออ อีห่านี่กิ๊ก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 มันทวงเบิด พ่อแม่พี่น้องเอ้ย มันบ่ว่า มันบ่ละเว้นดอกนะ เออ จั่งใด๋ก็มันก็สิเว้าออกมาแหละ บัดลำ บัดเวลากูตกทุกข์ได้ยากมา กูอาศัยเพิ่งพาอาศัยก็บ่ได้ เออ โน่นนี่นั่น เอาว่าแหละ เว้ามาเบิดละบาดนี่ เออ อันที่ว่าฮ้องคนอื่นไปสแต็กหั้นนะ บ่เป็นหยังได๋พ่อแม่พี่น้องนะ เออ อยากสยบไง อยากสยบจากซ่อง อยากสยบกับอันซ่องแฉว่าซั่นไป ครหาว่าซั่นไป เออ เอา พวกนั้นก็สิว่า เออ ไป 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 เฮ็ดให้มันแล้วซะ เพราะว่าคนอีพวกนี้นี่หว่านะ มันซูซีฮีนะ ตัวพ่อแม่พี่น้อง คำว่าซูซีฮีนะเนี่ย โอเค ภาษาไทยข้อยบ่ฮู้ว่าแม่นอีหยังเด้อ เออ คนล่ำลี้ล่ำไรบ่ หรือว่าจั่งใด เออ แต่ว่าภาษาลาว คนซูซีฮีนะ ว่าซั่นไป เออ ตื้อเท่านั้น ตื้อแบบที่ว่า โอเค ให้มาเข้าออกกอกออกกล้อง คือแต่สมัยตะกี้ก็คือกันแหละ พ่อแม่พี่น้องนะ เออ นับภาษาสองตัวพวกมันนี่นะ สิมีผู้ใดเบิ่งนะ ต้องไปเอาคนอื่น ต้องไปเรียกคนอื่นนะ ให้มาเข้ากล้องนำว่าซั่นซะ อยู่ในบ่อกุ้งก็คือกัน โอ้ย เรียกเขามาเข้ากอกเข้ากล้อง เออ เฮ็ดอยู่เฮ็ดกินให้เขา โน่นนี่นั่น แล้วก็ โอเค ตั้งแล้ว พ่อแม่พี่น้องเอ้ย เออ ตั้งคำถามแล้วก็ตั้งกำกับให้แล้ว บัดนี้ว่า โอเค ต้องเว้าจั่งซี้ จั่งซี้ จั่งซี้ จั่งซี้เด้อ เออ เพราะว่าเว้าอยากให้เอาดีเข้าตัวเองเนี่ยแหม พ่อแม่พี่น้อง อยากให้คนอื่นเขาย่องว่าตัวเองเนี่ย โอ้ย เป็นคนจิตใจดีงามเด้อ โอเค เออ เลี้ยงพอกเลี้ยงข้าว เลี้ยงดอกเลี้ยงน้ำ โน่นนี่นั่น ที่ไหนได้ล่ะฮะ เออ คือภาพบังหน้าเฉยๆ ภาพบังหน้าเอาหน้า แก้ผ้าเอาหน้าตัวรอดเนี่ย ประมาณนี้แหละ พ่อแม่พี่น้องเอ้ย เนาะ เอา เป็นจั่งใดแล้วจั่งมาพ้อกันใหม่ พ่อแม่พี่น้อง ผิดพลาดประการใดขอโทษขออภัยหลายๆ เด้อ ลางเทื่อคำเว้าคำศัพท์ โอเค บ่ถูกต้องก็ขอโทษพี่น้องชาวไทยหลายๆ เนาะค่ะเนาะ พี่น้อง เออ เป็นจั่งใดล่ะ มื้อนี้เฮาจะค่อยมาจวดนำกันตึงอีกเทื่อนึง พ่อพี่น้อง เอามันระเบิดเถิดเทิงไปโลดเนาะ เออ การที่ว่า โอเค มีอยู่มีกินนะ มีอยู่มีกินน่ะ ต้องทำมาหากิน ต้องภูมิใจในความเป็นตัวของตัวเอง ไม่ใช่แบบที่ว่าไปหลอกลวงเงินขึ้นมา โอเค มาซื้ออยู่ซื้อกิน เออ มาโชว์ให้กับติ่งแตดดูนี่นะ เนาะ ใครๆ เขาก็รู้กันทั้งนั้นว่า โอเค ไปโกงเงินเขามานะ ไปหลอกลวงเงินคนมาซื้ออยู่ซื้อกินว่าซั่นซะ เอาแล้วไว้เจอกันใหม่นะจ๊ะทุกคน จ้า บ๊ายบายเด้อ